2023년 1월 3일 화요일 당신의 클래스를 높여드리는 아침. 상암동 클래스. 안녕하세요. 이가혁입니다. 안녕하세요. 김하은입니다. 그리고 얘는 토끼입니다. 네, 보통 작심 3일이라고 하잖아요. 이 계획했던 일이 3일도 못 간다. 근데 오늘이 1월 3일이니까 오늘만 잘 버텨내면 이 작심 3일은 이겨낸 거 아니겠습니까? 네, 맞습니다. 근데 사실 한 번 마음먹은 거 3일도 못 가는 거. 맞아요. 다들 그런 거 아닌가요? 저도 그래요. 저만 그런가요? 근데 그럴 때는 3일마다 계속 다시 마음을 먹는 방법도 있습니다. 아, 좋습니다. 이 상암동 클래스 매일 챙겨보기 요 작심은 좀 오래 꼭 해주시길 바라고요. 어제 생방송 시청 인증사진 저희는 이 두 분을 뽑았습니다. 자막 나갑니다. 네. 새해 첫날 상암동 클래스 인증샷이라 올려주신 가필드 0110님 그리고 그동안 몰랐던 상암동 클래스 좋은 프로그램을 알게 됐다. 앞으로 지켜봐야겠다라고 해주신 지니2020님 고맙습니다. 네, 두 분께 영화 관람권 보내드리겠습니다. 오늘도 방송 끝나고 두 분 저희가 직접 뽑습니다. 생방송 보고 계신 인증샷 찍어서 여러분의 인스타그램에 올려주시면 되는데요. 해시태그 샵 JTBC 샵 상암동 클래스 다시는 거 꼭 잊지 말아주세요. 네, 오늘도 상클 알차게 준비되어 있습니다. 일론 머스크가 1년 만에 재산 252조 원 날렸다고 하는데 네. 올해 테슬라 주식, 또 다른 빅테크 주식은 어떨지 전망해 보고요. 또 상클 라이프 시간은 새해 꿀잠 주무실 수 있도록 코골이에 관한 궁금증을 다 풀어드립니다. 네, 그럼 날씨부터 얼른 챙겨보겠습니다. 자, 김민지 기상캐스터. 김민지 기상캐스터 오늘도 바람이 많이 불어서 체감 온도가 낮다고 하는데 이 추위 어떻게 이겨내야 할까요? 네, 오늘도 전국에 강추위가 몰려와서 대비 단단히 하셔야겠습니다. 목도리가 체감온도를 올려준다는 얘기 많이 들어보셨죠? 이 목만 감싸줘도 체감온도가 2도에서 많게는 5도까지 올라간다고 합니다. 오늘 체감온도가 많이 낮은 만큼 목도리나 그 외 방한용품으로 체온 조절 잘해주시기 바랍니다. 중부 내륙과 경북 내륙 곳곳에는 한파특보가 발효 중입니다. 한파경보가 내려진 경기도 파주의 아침 기온은 영하 19도, 강원도 철원은 영하 18도까지 떨어져 매우 춥겠고요. 체감온도는 2에서 5도가량 더 떨어지겠습니다. 서울의 아침 기온도 영하 9도까지 뚝 떨어져서 어제만큼 춥겠고요. 내일 낮부터는 찬바람이 잦아들면서 기온이 조금 오르겠습니다. 오늘은 전국이 대체로 맑고 쾌청한 하늘 보이겠고요. 오전까지 전라 서해안과 제주 산지에만 눈이 날리겠습니다. 현재 서울, 대전 영하 9도, 청주, 전주 영하 7도까지 떨어졌고요. 낮 기온 서울 0도, 인천 영하 1도, 춘천, 청주 1도에 그치겠습니다. 추운 날씨가 이어지면서 그동안 눈이 쌓였던 중부지방과 호남은 아직도 도로가 많이 미끄럽습니다. 미끄럼 사고에 유의하셔야겠습니다. 날씨였습니다. 네, 생방송 상암동 클래스 네이버 뉴스나 유튜브 JTBC 뉴스 계정으로도 실시간으로 보실 수 있습니다. 끝까지 상클해 주시고요. 이어서 교통 상황 알아보겠습니다. 한국도로공사 나와주세요. 네, 출근길 상황 전해드리러 나왔습니다. 요즘 의왕, 과천 쪽에 계신 분들 출퇴근길 많이 답답하셨죠? 북의왕 나들목에서 여수대로 구간은 다행히 어제부터 통행이 재개됐으니까 참고하시고요. 그 밖에 출근길 상황 중에서는 수도권 제1순환선 시흥과 구리 지역에서 판교 방향 이동 특히 버겁고 경부선도 판교에서 반포까지 대부분이 막힙니다. 네, 먼저 궁금하실 통행 재개 구간인데요. 북의왕 나들목과 여수대로 사이 양방향 이제는 이동할 수 있고요. 다만 석수에서 산막 구간은 아직은 통제 중이라 석수 나들목에서 진출하려는 차량들로 광명부터 정체가 이어지고 있습니다. 이 구간은 오늘 정오에 개통할 예정입니다. 네, 광명 주변 출근하시는 분들 서해안선 광명역부터 금천까지 막히고요. 경부선 서울 쪽으로 판교부터 반포 지나는 데는 1시간 정도는 예상하셔야겠습니다. 네, 분당 수서로도 청담대교 방향으로 수서 나들목 주변 정체입니다. 고속도로 교통방송이었습니다. 전국장애인 차별철폐연대 전장연이 어제 지하철 4호선 삼각지역에서
13시간 가까이 탑승 시위를 벌였습니다. 서울교통공사는 안전사고를 막겠다며 지하철 13대를 멈추지 않고 통과시켰습니다. 오늘 오전 10시 반부터 다시 시위가 예고돼 있는데요. 오늘의 첫 소식 최승훈 기자가 전합니다. 경찰들이 방패를 들고 열차 출입문 앞에 인간띠를 둘렀습니다. 문이 열리자 휠체어에 탄 장애인들과 몸싸움이 일어납니다. 서울교통공사 직원들은 두 팔로 출입문을 막아섭니다. 119 구급대까지 출동했습니다. 몸싸움이 격해지자 서울교통공사는 8시 48분부터 40여 분 동안 4호선 열차 12대를 삼각지역에 정차하지 않고 그대로 통과시켰습니다. 앞서 낮 3시 2분에도 한 대가 무정차 통과했습니다. 결국 전장현은 밤 9시 40분쯤 지하철 탑승 시도를 멈췄습니다. 열차 출입문 앞에서 경찰과 대치한 지 12시간 30분 만입니다. 그리고 오늘 오전 10시 반부터 삼각지역에서 다시 시위를 열겠다고 예고했습니다. 그러면 연착의 시간이 얼마입니까? 저희가 1초 만에 타야 됩니까? 1분 만에 타야 됩니까? 그쪽 단장이 타는데 시간이 필요한 거 아닙니까? 그래서 5분이라는 시간이 나온 겁니다. 앞서 지난달 19일 서울중앙지법은 전장현이 열차 운행을 5분 넘게 지연할 경우 회당 500만 원을 서울교통공사에 지급하라고 강제 조정했습니다. 전장현은 5분 안에 탑승하겠다며 조정안을 받아들였습니다. 하지만 오세훈 서울시장은 지하철을 5분씩이나 연장할 수 있다는 것은 어불성설이라며 거부했습니다. 법원의 조정안을 두고 양측의 입장을 좁히지 못하면서 당분간 혼란이 계속될 것으로 보입니다. JTBC 최승훈입니다. 정부가 이른바 강남 3구와 용산구를 뺀 서울 전역을 5년여 만에 부동산 규제 지역에서 풀기로 했습니다. 규제 지역에서 풀리면 세금은 줄고 대출은 확대됩니다. 부동산 시장이 얼어붙자 경제 위기를 막기 위해 내놓은 방안인데 효과는 적고 오히려 부작용만 키울 거란 지적도 나옵니다. 이주찬 기자입니다. 정부는 지난해 11월 서울과 수도권 일부 지역을 제외하고 전국 대부분 지역의 부동산 규제를 해제했습니다. 그러면서 규제 완화 지역을 더 넓히겠다고 예고했습니다. 내 집 마련을 제한하는 과도한 규제를 해소하고 시장 상황을 보아가며 규제 지역 및 민간 택지, 분양가 상한제 지역 추가 해제도 추진하겠습니다. 정부는 곧 서울 강남구와 서초구, 송파구 등 이른바 강남 3구와 용산구를 제외한 모든 지역을 규제에서 해제할 예정입니다. 통상 2월과 7월, 1년에 2차례 열리는 주거정책심의위원회에서 규제를 풀지만 올해는 1월에 열기로 했습니다. 최근 부동산 시장이 워낙 급격히 얼어붙은 데 따른 것으로 보입니다. 해제 지역도 집값 하락세가 가팔랐던 노원과 도봉, 강북구를 우선 풀 것으로 예상했지만 대상 지역을 대폭 늘렸습니다. 규제 지역에서 풀리면 종합부동산세와 양도소득세 중과가 배제되는 등 세금 부담이 줄어들고 대출은 확대됩니다. 정부는 이번 규제 지역 해제와 함께 청약 규제도 풀어 분양가 상한제 대상 지역도 축소 발표할 예정입니다. 전문가들은 급격히 떨어지는 집값 하락세를 다소 진정시킬 수는 있겠지만 금리가 워낙 높아 은행 대출로 집을 마련하기는 여전히 어려울 것이라고 지적합니다. JTBC 이주찬입니다. 새해를 맞아 JTBC가 여론조사를 실시했습니다. 여당도 야당도 지지하지 않는 무당층이 크게 늘었고 윤석열 대통령도 이재명 민주당 대표도 호감이 가지 않는다고 한 응답자는 국민 10명 중 6명에 달했습니다. 박유미 기자의 보도입니다. 어느 정당을 지지하는지 물었습니다. 민주당 35.5%, 국민의힘 34.6%로 비슷한데 어떤 정당도 지지하지 않는 무당층이 22.9%로 상당히 높습니다. 두 정당 모두 호감 가지 않는다는 응답도 각각 60%가 넘습니다. 대선 국면에선 진영 중심으로 결집했지만 비호감 정치에 실망한 지지층이 콘크리트처럼 단단한 무당층으로 돌아선 모습입니다. 두 정당 모두 지지하지 않는 이른바 콘크리트 무당층 비율은 대선 직전과 비교해 약 10%포인트 크게 늘었습니다. 대선 이후 10개월 JTBC 여론조사 결과는 이렇습니다.
윤 대통령이 직무를 잘하고 있는지 물었습니다. 잘한다 37.6%, 잘 못한다 59.1%입니다. 호감도도 물어봤는데요. 수치가 좀 비슷하게 나왔습니다. 호감 가지 않는다 60%가 넘습니다. 대선에서 맞붙었던 이재명 더불어민주당 대표에 대해서도 물었습니다. 이재명 대표가 야당 대표로서 직무를 잘하고 있다. 잘한다 37.9%, 잘 못한다 56.8%입니다. 호감도도 물었는데 수치가 비슷합니다. 호감 가지 않는다 62.6%로 윤 대통령과 소수점 첫째 자리까지 꼭 같게 나왔습니다. 대선 이후에도 해소되지 않은 극단적인 대결 양상에 무당층이 늘어나면서 양 진영을 대표하는 인물에 대한 호감도 역시 낮은 수준에 머물고 있습니다. JTBC 박유미입니다. 미국에서 빠르게 번지고 있는 코로나19 변이가 우리나라에도 이미 들어온 것으로 확인됐습니다. 질병관리청은 어제 XBB 1.5 변이가 지난해 12월 8일 국내에서 처음으로 확인됐다며 지금까지 국내 6건, 해외 유입 7건, 총 13건으로 확인된다고 밝혔습니다. XBB 1.5는 새로운 오미크론 하위 변이 중 하나로 면역 회피력이 더 높아 백신을 맞거나 기존에 감염돼 면역이 있더라도 다시 감염될 가능성이 높습니다. 때문에 미국에서 곧 우세종이 될 것으로 보입니다. 우크라이나의 미사일 공격으로 러시아 군인 63명이 폭사한 사실이 확인됐다고 로이터와 AFP 통신 등이 보도했습니다. 러시아 국방부는 우크라이나가 도네츠크주 마키이우카의 러시아군 임시 숙소를 공격해 63명의 군인이 사망했다고 밝혔습니다. 이 숙소엔 약 600명의 러시아 신병들이 거주하고 있던 것으로 전해집니다. 우크라이나 국방부는 실제 사망자는 많게는 400명에 달할 거라고 주장했습니다. 네, 두 분 뽑아서 영화 관람권 드리는 생방송 인증샷 이벤트 계속합니다. 여러분의 인스타그램에 이 방송 보시는 장면 재미있게 찍어서 JTBC 또 상암노 클래스 이 해시태그 꼭 달아서 올려주십시오. 네. 자, 그럼 점심시간 동료들과 토크할 만한 국내 이슈를 소개합니다. 도시락 이슈 이두성 기자. 안녕하세요. 새해 복 많이 받으십시오. 네. 당신이 잡는 사이에 벌어진 나라 밖 소식들 재미있게 전해드리는 지금 웃고 있는 월드클래스 이호준 캐스터 함께하고 있습니다. 어서 오세요. 안녕하세요. 뽀삐뽀삐 여러분들 반갑습니다. 아, 토끼 같은 인사였어요. 자, 먼저 도시락보이. 오늘 준비된 도시락 열어볼까요? 먼저 가볼까요? 첫 번째 도시락을 살포시 꺼내서 뒤집어 보도록 하겠습니다. 하나, 둘, 셋. 빠밤. 네, 주인공인데 푸대접입니다. 이게 개묘는 검은 토끼의 해. 올해 주인공이죠. 바로 토끼. 여기는 이 토끼인데 이 토끼띠인 절 닮아서 아주 귀여운 토끼입니다. 네. 토끼띠예요? 토끼띠입니다. 네, 현실에서 그런데 이제 푸대접을 받고 있다라고 하는데요. 이 기르다가 몰래 유기하는 일이 부지기수라고 합니다. 농림축산검역본부에 따르면 2021년 기준 전국에서 구조된 유기토끼가 무려 287마리라고 하는데 실제로는 더 많다고 합니다. 그 어린이들이 그 실내형 그 체험 소규모 동물원 같은 게 있어요. 거기서 토끼 되게 많고 먹이 주기 이런 것도 하고 하는데 또 학교에서도 맞아요. 귀엽고 하다 보니까 어릴 때도 기록을 했습니다. 많이 기르고 하는데 근데 밖에 공원 같은 데 보면 이렇게 그냥 돌아다니는 토끼들이 있는데 그래서 얘는 그냥 거기 공원에 사는 애인가 보다. 그게 아니라 버려지는 경우가 많나 보네요. 그런 경우가 많다는 거죠. 이제 개나 고양이와는 다르게 눈에 잘 안 띈다고 해요. 그래서 신고되는 경우도 좀 적다고 하는데 실제로 보더라도 이제 이가영 앵커처럼 원래 거기 사는 애들인가 싶어서 신고도 잘 안 한다고 합니다. 맞아요. 그런데 이 토끼가 한 번에 최대 12마리를 낳아요. 그리고 1년에 6번까지 출산할 수 있는 아주 번식왕이거든요. 그러니까 풀어놓으면은 확 늘어요. 그리고 또 이제 그렇기 때문에 이 질병이 퍼지거나 또는 영역 싸움이 번져서 토끼들끼리 싸워서 크게 다칠 가능성도 있고 또 생태계를 교란할 수도 있습니다. 그렇군요. 근데 저는 그 산 토끼 노래 있잖아요. 맞아요. 그것 때문에 그런지 토끼가 산이나 숲에서 자랄 것 같은 느낌이 들거든요. 맞아요. 근데 밖으로 내보내면 안 된다는 거예요? 그 토끼가 아니에요. 산에서 사는 토끼는 따로 있는 거예요. 그렇기 때문에 집에서 키우던 그 토끼를 풀어놓잖아요.
보통 방생이라고 생각하시는데 이 방생 아닙니다. 육입니다. 지금 사진에 나오네요. 저 메토끼가 보통 토종, 산에서 사는 저희가 생각하는 산토끼고 저 굴토끼는 유럽에서 건너온 집에서 키우는 그 반려동물입니다. 그렇게 분명히 다르기 때문에 심각한 말씀만 죄송한데 메토끼 너무 귀여운데요? 그렇죠. 너무 귀엽죠. 산에 저게 이제 산토끼죠. 네. 귀여워. 저런 토끼, 집토끼를 밖에다 풀어놓으면은 이건 분명한 범죄 행위입니다. 이게 동물보호법상 토끼가 반려동물에 속하기 때문에 개나 고양이를 유기하는 것과 똑같습니다. 마찬가지예요. 지난해 한 서울의 초등학교에서 사육하던 이 토끼 40여 마리를 산에 풀어줬다가 적발되는 일이 있었는데요. 해당 교사들 난 이거 유기인 줄 몰랐다라고 해명하기도 했습니다. 근데 요즘 그 반려동물 하면 뭐 등록제도 있고 뭐 목에다가 칩도 넣고 뭐 이러는데 토끼는 그게 가능한가요? 일단 이게 아직 시범 단계입니다. 그래서 개나 고양이에 대해서 시범 단계이기 때문에 토끼까지는 아직은 어려운 상황이라고 합니다. 이 동물 자유연대에 따르면은 토끼는 개와 고양이 다음으로 많이 버려지는 동물이라고 하는데요. 스트레스에 취약하고 또 키우기 쉽지 않은데도 마트 등에서 싼 값에 구매할 수 있는 환경 자체가 문제라고 지적하고 있습니다. 이 토끼 반려동물 생명입니다. 꼭 기억하셨으면 좋겠습니다. 예, 토끼는 또 개처럼 짖거나 고양이처럼 이렇게 야옹 소리내지도 못하잖아요. 네. 소리내지 못하는 고통을 겪고 있을 것 같아서 좀 안타깝습니다. 이런 일 없었으면 좋겠고요. 다음 도시락 보여주시죠. 두 번째 도시락도 동물 이야기인데요. 뒤집어 보겠습니다. 하나, 둘, 셋. 빠밤. 독수리 뜬다입니다. 우리나라 최전방 지역에 독수리가 뜰 수도 있다는 소식이 전해지고 있어요. 이게 그냥 비무장지대에 사는 야생 독수리가 아니라 군에서 정예 훈련을 받은 아주 정예 요원 이 독수리가 우리 영공을 지킬 수도 있습니다. 저희 지난주에 월드클래스에서도 독수리가 하늘 지키는 거 막 훈련하는 모습도 보고 그랬었잖아요. 맞아요. 그때는 해외 사례였죠. 근데 우리 군이 현재 이 비슷한 걸 검토를 하고 있는 걸로 JTBC 취재 결과 확인이 됐습니다. 최근에 북한 무인기 여러 대 우리 영공에 침범했잖아요. 이게 크기가 한 2m 정도 된다고 하는데 이 헬기나 전투기로 격추하기는 좀 너무 작거든요. 그렇기 때문에 이런 독수리를 길러서 무인기에 대응하는 방향으로 독수리를 시켜 사냥하겠다 이런 게 검토 중입니다. 영역동물 특성을 가진 검독수리일 가능성이 예상됩니다. 근데 사실은 우리 민족이 그 매와 굉장히 관련이 많습니다. 그렇죠. 그러니까 뭐 매만지다, 뭐 매달리다, 뭐 시치미를 떼다. 그렇죠. 그런 것처럼 우리 저런 거 하면 우리 잘할 수 있지 않을까라는 생각이 좀 들긴 해요. 우리가 그런 거 잘하니까. 근데 북한 무인기 보니까 막 몇 메타 되는 것 같은데 독수리가 그걸 잡을 수 있어요? 보통 이제 인도나 프랑스, 네덜란드에서도 독수리를 쓴다고 하는데 이제 보통 드론을 잡는 데 많이 쓰죠. 그런데 이 무인기 같은 경우는 좀 크기가 커서 어떻게 될지 잘 모르겠습니다. 그리고 또 아직 검토 단계라고 하니까 조금 지켜봐야 될 것 같은데요. 사실 첨단 장비 대신 독수리가 얼마나 능력을 발휘할지 사실 이것도 좀 미지수이긴 합니다. 국방부 관계자는 무인기 대응을 위해 다양한 방안을 고민 중이라면서 실효성을 검토한 뒤에 최종 결정하겠다고 밝혔습니다. 그렇군요. 실제로 이루어진다면 참 독수리 오영재 같은 그렇죠. 활약을 보여주는 상클 독수리 오영재처럼. 저희도 있잖아요, 독수리 오영재. 저희 독수리 민지 캐스터까지. 말시막내까지. 알겠습니다. 자, 다음 도시락 보세요. 세 번째 도시락. 도시락이 많아가지고. 준비해 보겠습니다. 뒤집어 보도록 하겠습니다. 하나, 둘, 셋. 빠밤. 태어난 거짓말인데요. 이 택시기사와 전 연인을 살해한 이기영. 이 이기영에 대한 둘러싼 이야기가 하나둘씩 흘러나오고 있는데요. 이 전 연인을 살해한 뒤 반지 등을 금은방에 내다 팔면서 태연하게 거짓말을 했던 것으로 이제 JTBC 취재 결과 드러났는데요. 이혼해서 기분이 나빴다 이런 거짓말을 했다고 합니다. 본인이 살해해놓고 이런 말을 했던 건데요. 인터뷰 먼저 들어보시죠. 이혼했다고 그래서 결혼 반지 파는 거라고 다 처분한다고 집도 팔아야 되고 차도 팔아야 되고 뭐 명품 시계도 팔아야 되고 기분 나빠가지고 갖고 있을 수가 없다고 골드바가 150돈이 있는데 그거 팔러 오면 화장품 살 수 있어서 그래서 내가 믿지도 않았거든요. 이 관계자도 범행 뒤 공개된 사진을 보고 나서야 반지를 판 사람이 이기영이라는 걸 알았다고. 와, 이거 사건 보면 볼수록 너무 무섭고 오싹한데 끔찍하죠. 경찰이 이 피해자가 더 있는지 조금 밝히고 있나요? 네, 계속 수사를 하고 있습니다. 최근 연락했던 지인이 한 200명, 400명 정도 된다고 하는데 이 사람들을 다 찾아내서 수사를 이어가고 있습니다. 이 JTBC 취재진이 이기영의 과거 행적을 쫓다가 수년 전 2차례 결혼을 했던 걸로 파악을 했습니다.
이 경찰은 이기영이 실제 결혼을 여러 차례 했는지 그 당시 가족들에게는 피해가 없었는지도 살펴보고 있다고 합니다. 많은 이야기들이 나오고 있는데 아무쪼록 철저히 수사가 돼서 혹시 더 피해자가 없는지를 밝혀내는 게 정말 중요할 것 같습니다. 네. 자, 마지막 도시락이네요. 네 번째 도시락까지 준비했습니다. 바로 뒤집어 보겠습니다. 하나, 둘, 셋. 빠밤. 네, 치밀한 시나리오. 네, 최근에 뇌전증 환자인 것처럼 연기를 시켜서 병역 비리를 설계한 사건 있었죠. 저희도 계속 보도를 하고 있는데 이들이 만든 시나리오를 저희 JTBC 취재진이 입수했는데요. 이 당사자는 물론 가족들이 해야 하는 이 구체적인 대사까지 있었다고 합니다. 그래서 치밀한 시나리오라고 했군요. 근데 무슨 영화 대본 같다는 건가요? 네, 맞습니다. 영화 대본처럼 만들었는데 내용을 볼까요? 지금 나오고 있습니다. 이 구체적인 상황까지 설정을 했는데 시나리오라고 적혀 있죠. 쿵 소리가 나고 어머니가 발견한다. 그리고 119 대원의 질문에 대한 답변, 그리고 대처 행동까지 그대로 적혀 있었습니다. 이뿐만 아니라 숙지하고 파기하라는 지시사항까지 있는데요. 의뢰인은 실제로 뇌전당 진단을 받고 입영 대상에서 제외됐다고 합니다. 이렇게 한 건당 수백에서 수천만 원을 받고 이런 일을 벌였습니다. 야, 뭐 저렇게 되게 치밀하게 적어놨네요. 그러게요. 보도를 보니까 병원이랑 유착한 의혹까지 또 있다고요. 네, 맞습니다. 이 취재진이 입수한 시나리오엔 특정 병원에 가서 이 특정 교수에게 진료를 받으라고 지시한 대목도 있는데요. 어떤 교수가 진료하고 어떤 검사를 받고 또 어떤 약을 처방받는지까지도 구체적으로 담겼습니다. 이거 전문적으로 알지 못하고서는 하기 어려운 일이잖아요. 그렇죠. 네, 또 이 뇌전증 관련 조언 역시 전문적인 의학 지식을 바탕으로 했다고 하는데 이 검찰은 특정 병원이나 의료진이 대가를 받고 도왔는지도 수사하고 있습니다. 줄줄이 계속 나올 것 같아요. 네. 병역을 면탈하려는 이런 자들은 이게 또 공분을 사니까 이게 수사도 좀 처벌해야죠. 봐야 될 것 같습니다. 알겠습니다. 도시락 보이 수고했고요. 그럼 바로 월드 클래스로 넘어가 보겠습니다. 네. 반갑습니다. 굿모닝 대한민국. 자, 오늘 소식은 여러분들 그 사람의 시신을 식물 거름으로 만들었어요. 여러분 어떻게 생각하세요? 시신을요? 시신을요. 생각해본 적이 없는데. 이게 뭐 자연치나 이런 식인 것 같은데 뭐 지켜보죠. 어떤 건가요? 사실 조금 우리 입장에서는 좀 끔찍한 거 아닌가라는 요 반응이 나올 것 같은데요. 요즘 미국에서는 시신을 식물의 거름, 퇴비로 쓰는 이 분위기가 좀 확산되고 있습니다. 뉴욕에서 새해부터 이런 결정을 했습니다. 먼저 AP통신 보도 보시겠습니다. 뉴욕 OK's Human Composting Law. 뉴욕이 인간 퇴비화 법을 오케이 승인했다. 미국에서는 6번째 주라는데요. 미리 말씀을 좀 드리자면 사람을 이 땅에 묻어서 퇴비화이 되는 방식이 아니라 처음부터 거름 용도로 만드는 겁니다. 영상 잠깐 보실까요? 지금 보시면은 시신처럼 보이는 요 모형이 나오는데 모형이죠? 네, 지금 이런 인간 퇴비 친환경적인 시신 처리 방식으로 굉장히 큰 주목을 받고 있다고 합니다. 녹지 공간도 필요 없고 화장도 안 하니까 이산화탄소도 대폭 줄일 수 있다고 하네요. 뭐 수목장이라고 해서 나무 밑에 이렇게 묻는 경우 그런 거 봤는데 이게 신체 밟은 수지부모잖아요. 이런 동방예의지국에 사는 저로서는 이해하기 힘든데요. 그 수목장은 화장을 한 다음에 이제 묻는 거고요. 지금 요건 좀 방식이 다른데 영상 보시면 이 영상은 미리 체험하는 영상입니다. 한 여성을 가상으로 체험하는 거죠? 네, 가상 체험이에요. 한 여성을 이렇게 눕혀놓고 주변에 막 식물들을 올리고 있죠. 시신을 이 각종 식물 재료와 함께 밀폐 특수 용기에 넣고 한 달 동안 분해를 하는 방식입니다. 하지만 여전히 또 이 반대 의견도 적지 않습니다. 인간의 몸을 마치 쓰레기 처리하듯이 분해한다는 점에서 존엄성 훼손이라는 비판도 나오고 있습니다. 그러니까 사실 매장이나 화장과 같은 이 시신 처리 방식이 약간 환경에 안 좋다. 이게 국제적으로는 좀 공론화가 되고 있다고는 하는데 저 방식 또한 제 개인적으로는 좀 고려해 볼 만하다 싶긴 하네요. 좋습니다. 저는 좀 하고 싶습니다. 자, 다음 소식 이어가겠습니다. 저희 MZ세대 이야기라 좀 준비를 해봤어요. MZ세대 맞아요? 새해가 밝았습니다. 그래도 내 나이 M이거든요. 다 M들이잖아요. 우리 M 친구들. 자, 먼저 LA 타임즈 보도 시작하겠습니다. Teen actor Tyler Sanders died of an accidental fentanyl overdose라고 돼 있습니다. 그러니까 10대 배우 타일러 샌더스 씨가 펜타닐 과다 복용으로 사망이라는 내용인데요. 타일러 샌더스는 미국 인기 미드죠. 워킹 데드에 나왔던 배우입니다. 6개월 만에 이 사인이 공개가 됐는데요. 미국 사회에서는 굉장히 큰 문제가 되고 있는 펜타닐 문제를 공론화해야 한다는 유가족의 의지가 반영됐다고 합니다. 근데 이 펜타닐이 얼마나 무섭냐면요. 미국에서 MZ세대 사망 1위가 교통사고, 총격 사건도 아닌 바로 이 펜타닐 중독 때문이라고 합니다. 워싱턴 포스트 보도 잠시 보시겠습니다. 미국에서 18세에서 49세 사망의 주요 원인이 바로 이 펜타닐이다라는 내용이에요.
워싱턴 포스트 보도 또 이어서 보겠습니다. One person dies every 7 minutes. 미국에서는 심지어 7분마다 한 명이 이 펜타닐 과다 복용으로 죽고 있다고 합니다. 7분마다? 네. 어휴. 2011년 1,600건 수준이던 이 펜타닐 사망 사고는 10년 만에 이 7만 1,000명까지 치솟았다고 합니다. 이게 펜타닐이 마약성 진통제잖아요. 그러니까 뭐 암 환자처럼 정말 극심한 고통을 느끼는 환자한테 이걸 좀 줄여주려고 처방을 하는 건데 일반인이 사용하면은 이게 엄청 강력한 환각성 때문에 굉장히 위험하다. 그리고 경찰들이 단속하다가 갑자기 쓰러지고 이런 영상 많이 맞아요. 봤잖아요. 그때 봤잖아요. 최근에 그래서 또 소셜미디어 통해서 10대들한테 많이 퍼지고 있다고요. 거래도 되고 있다고 우리나라에서. 이게 또 무서운 게 마약 사범들조차도 펜타닐 다루기가 까다롭기 때문에 꺼리는 상황이라고 하는데 요즘 막 10대 사이에서 속수무책으로 막 펜타닐 패치 퍼진다 이런 뉴스 나오고 있잖아요. 저는 정말 걱정입니다. 이게 한 번의 투약으로 이 강한 중독성이 생기고 뇌를 변형시키는 이 위험한 약물이니까요. 경각심 좀 많이 가지셨으면 좋겠습니다. 자, 계속해서 인터넷과 소셜미디어에서 화제가 된 소식 전해드리겠습니다. 네. 자, 일정 금액을 내면 정해진 날에 물건을 배달해주는 이 구독 서비스. 그렇죠. 굉장히 유행이죠. 네. 요즘에 뭐 신문뿐만 아니라 뭐 셔츠, 그림, 영양제 같은 이 다양한 품목의 구독 서비스가 있는데요. 일본에서는 이런 것까지 나왔습니다. 화면 함께 보시죠. 냥냥이들, 우리 떼걸룩들 너무 귀여워요. 저도 고양이 집사인데 고양이 이렇게 보고 있으면 정말 하루하루가 행복합니다. 근데 최근 일본에서는 이런 고양이를 구독 서비스로 출시해 논란이 일고 있습니다. 인형이 아니고 살아있는 고양이를 구독합니다. 월 380엔, 우리 돈으로 3,700원 정도 되죠. 이 돈을 내고 월정액 서비스에 가입하면 별도의 심사 없이 보호소에 있는 고양이를 집으로 데려갈 수 있는데요. 만약 더는 기를 수 없게 된다면 업체에서 무료로 회수까지 해준다고 합니다. 약간 다르게 말하면 반품을 하는 거 아니에요? 예, 그렇죠. 안 그래도 이 점 때문에 동물 애호가들이 학대라면서 들고 일어났습니다. 충동적인 입양을 방지하기 위해서 엄격한 심사와 고액의 책임기를 부과해도 모자랄 판에 시대에 역행하는 발상이라는 건데요. 논란이 증폭되자 일본 정부까지 실태 파악에 나선 것으로 알려졌습니다. 그러니까 심사도 없이 이렇게 막 했다가 또 다시 돌려받기도 하고 한다는데 이거 논란이 될 걸 몰랐을까요? 업체 측은 일본의 반려동물 입양 제도가 너무 엄격하다며 누구든 쉽게 길고양이를 입양할 수 있게 방안을 제시한 거라고 설명을 했습니다. 업체가 회수까지 책임지니 유기묘 문제 해결은 도움이 된다는 주장인데요. 하지만 논란이 끊이지 않자 출시 2주 만에 일단 서비스를 중단하기로 했습니다. 여론이 워낙 부정적이라 추후 컴백할 수 있을지는 미지수입니다. 생명을 물건 취급한 것 같아서 좀 반감이 들기도 하는데 유기묘 문제를 해결하려는 거였다면 다른 방안도 많을 것 같습니다. 네, 지금 시각 8시 28분입니다. 저 같은 경알못, 경제를 잘 알지 못하는 사람을 위한 당장 내 돈이 되는 지식, 새해도 계속합니다. 머니클래스, 오늘의 키워드 먼저 보시죠. 252조 원 날린 머스크, 테슬라, 올해 주가는? 이 테슬라 최고 경영자 일론 머스크가요, 1년 만에 재산 252조 원을 날린 역사상 최초의 인물이라는 불명예스러운 기록을 갖게 됐습니다. 이 테슬라 주가가 정점에 달했던 2021년 11월만 해도 그의 재산은 무려 428조가 넘었는데요. 지난해 말 주가가 무려 65%나 폭락하면서 재산이 절반 넘게 증발해서 이렇게 다 날려버린 겁니다. 이런 상황에서 과연 올해도 서학개미들의 투자 원픽이 테슬라일까요? 자세히 알아보겠습니다. 경제 분석의 신 홍춘욱 이코노미스트 모셨습니다. 안녕하세요. 네, 안녕하세요. 테슬라 지난 1년간 주가가 65% 폭락. 이 원인이 뭔가요? 여러 이유가 있겠지만 일단 앨런 머스크 CEO가 회사 경영보다는 좀 딴 데 신경을 쓰는 또 이른바 기행을 하는. 특히 이제 트위터라는 SNS 서비스를 이제 M&A 해서 거기 너무 신경 많이 쓴 거냐 아니냐 이런 이야기들도 있는 것 같고요. 또 하나는 지난해 그 미국 나스닥 지수가 35%나 빠졌어요. 그러니까 이제 주도주들이 아무래도 조금 영향을 받았다고 볼 수가 있겠죠. 지난 12월에. 이게 지금 그림 보시는 것처럼. 그러네요. 지금 최근에 사실 65%도 반등한 겁니다. 마지막 제일 밑바닥까지 갔을 때는 70% 빠졌었어요. 근데 이제 이게 왜 우리한테 중요한 이슈냐면요. 지난 한 해 동안 우리나라 서학개미, 그러니까 미국 주식 사는 우리 개인 투자자들을 서학개미라고 저희들이 부르는데 서학개미의 압도적인 순매수 1위가 바로 테슬라입니다. 맞아요. 그래서 얼마 전에 그 블룸버그에서
보도도 났어요. 한국 사람들 우리 돈으로 이제 한 4조 원? 이 정도 되는 어마어마한 돈들을 누가 샀다. 여기를 샀는데 가장 많이 산 나라를 찾아봤더니 한국이더라. 소확겜의 파워가 블룸버그까지. 예, 그렇게 됐는데 이제 65% 폭락했으니까 네. 고통이 엄청 클 수밖에 없고요. 근데 우리만 이런 게 아니라 미국 투자자들, 개인 투자자들의 순매수 1위 종목은 S&P 500에 투자하는 SPY라는 종목이고 네. 두 번째가 QQQ, 바로 나스닥 100 지수에 투자하는 종목인데 세 번째가 역시 테슬라. 아, 그래요. 그래서 한국이나 미국이나 개인 투자자들은 정말 테슬라 너무너무 사랑하는데 이 테슬라의 주가가 이 모양 이 꼴이 됐으니까 이에 대해서 많은 타격을 받을 수밖에 없고 또 올해 어떻게 될 거냐 관심이 높아질 수밖에 없다고 볼 수 있습니다. 관심이 높은데 그 일론 머스크 오너 리스크 얘기 잠깐 하셨는데 좀 더 여쭤보면 그 스티브 잡스 이후 가장 혁신적인 창업가 이렇게 찬사를 받다가 아까 말씀하신 뭐 트위터 뭐 인수하고 막 기행을 하면서 고양이에게 밥 주는 일조차 못 받기겠다 이 사람한테 뭐 이런 야박한 평가도 나왔습니다. 우리 이코노미스트님 개인적인 평가는 어떠세요? 저 이 사람 좋아합니다. 아, 좋아하는데. 왜냐하면 괴짜들이 세상을 바꾸는 거예요. 그러니까 애플에 돌아가신 스티브 잡스도 사실 앨런 머스크 못지않게 어마어마한 기행을 벌였고 또 수많은 사생활의 구설수가 있었던 사람이고요. 뭐 더 나가서 최근에 이제 은퇴했습니다만 제프 베조스 같은 아마존 CEO 같은 경우는 그 아마존 기업 문화 들으면 정말 다들 놀라실 정도로 어마어마하게 힘든 그런 조직이라는 평들을 받을 정도입니다. 결국 이 앨런 머스크가 이렇게 어마어마한 성공을 거둘 수 있었던 이유는 굉장히 부자거든요. 이 페이팔 마피아라고 저희들이 부르는 세계적인 어떤 결제 시스템의 이 초기 창업 투자자로서 어마어마한 돈을 벌었는데 그 돈을 들고서 세상에 미국에서 이제 민간 우주선들이 올라가기 시작하잖아요. 네. 스페이스X. 이거 만들었는 데다가 지금 전기차라는 거에 대해서 아무도 신중하게 생각 안 하던 시기에 세상에 페어먼트에 있는 공장을 인수해서 그걸 가지고 지금 세계 1, 2위를 다투는 최고의 전기차 회사를 만들어내는 데는 그의 카리스마가 필요했죠. 그런데 이제 주가가 빠질 때가 딱 되니까 이제 뭐랄까요? 오너 리스크. 이 사람에 대한 어떤 부정적 평가들도 주가가 하락하니까 그동안 좀 잠재돼 있던 불만들이 나오는 게 아닌가 보여집니다. 분명 혁신적인 그런 측면, 아이디어, 발상을 또 실행에 옮기는 능력 이런 거에 대해서는 또 이코노미님께서 좀 긍정적으로 평가를 해주셨고요. 근데 이 머스크 리스크 많이 나오는 이 말뿐만 아니라 최근에 전기차 업계에서 이제 테슬라, 뭐 전기차 다른 것도 많은데 독주는 끝났어 이런 평가도 나오는데 이건 어떻게 보세요? 예, 사실 테슬라가 그동안 좀 방심했죠. 그러니까 지난 2년 동안 신모델다운 신모델이 나오지 않았어요. 그게 이제 제일 크다고 저는 생각을 하는데 특히 우리나라만 하더라도 테슬라를 주문해서 기다리시던 분들이 1년씩 대기하는 사이에 차값이 2천만 원 올라서 돈을 벌었다는 이야기를. 그러니까 무슨 말이냐면 신차값은 예를 들어서 이거 비유입니다. 7천만 원 정도로 예약을 해놨는데 지금 시장에서 팔리는 가격이 9천만 원으로 인상된 거예요. 자, 그러면 바로 나오자마자 중고차로 팔아도 돈이 남겠죠. 자동차세 이런 거를 감안해 보더라도. 그러니까 아무래도 장사가 너무 잘 되니까 가격을 너무 많이 올린 데다가 지금 이제 드디어 나오기 시작했는데 전 세계 전기차 시장에서의 점유율 변화를 보면 이제 테슬라가 2021년 3분기에는 세계 1위죠. 근데 지금 세계 1위가 바뀌었어요. BYD 이제 워렌 버펫의 그 주식입니다. 예, 워렌 버펫은 정말 어디나 이렇게 대단한 사람이고요. 아무튼 워렌 버펫이 투자했던 그 회사 BYD가 지금 세계 시장 점유율 20%인데 저 회사에서 만드는 차는 솔직히 말씀드리자면 성능 면에선 테슬라 모델들을 따라갈 수는 없는데 테슬라가 계속 가격도 인상하고 신모델도 나오지 않는 데 비해서 BYD를 비롯한 여러 전 세계적인 어떤 전기차 회사들이 굉장히 발빠르게 저가 모델들을 특히 대량 투입하면서 적어도 중국 시장에서는 그 가지고 있었던 테슬라의 우위들이 사라지고 심지어 최근에는 상해에 지어놓은 그 최신식 공장의 가동을 좀 중단한다든가 또 상해에서 가격을 인하한다든가 왜 한국은 인하 안 하는지 모르겠는데 아무튼 요새 저도 대기자 중에 하나거든요. 그러니까 그만큼 테슬라가 좀 약간 방심한 면이 있고 또 중국은 중국 내에 기업들끼리 폐쇄성도 있고 하니까 이런 면에서 세계 1위를 아무튼 뺏긴 건 상당한 큰 타격이 아니었나 생각됩니다. 그러니까 독주는 좀 흔들거렸다. 이미 이제 내려왔으니까. 그렇습니다. 그렇군요. 근데 이 테슬라뿐만 아니라요. 지난해 이제 이른바 뭐 거대 빅테크 기업이라고 하잖아요. 그 페이스북, 아마존, 그다음에 애플, 그다음에 넷플릭스, 그다음에 G가 구글이죠. 그 이런 빅테크 기업은 뭐 거의 대학살 수준이다 이런 말도 나와요. 이거는 왜 이렇게 무너진 거예요? 이제 세 가지 이유가 있겠죠. 근데 이제 가장 중요한 건 금리 인상이고요. 이거는 좀 이따 이야기하고 이제 두 번째가 경쟁이 치열해지기 시작한 것 같아요. 가장 대표적인 게 넷플릭스.
그렇죠. 넷플릭스만 하더라도 정말 독주하다가 최근 들어서서 경쟁이 엄청나게 치열해졌고요. 또 구글이나 이런 여러 기업들에 있어서 가장 중요한 게 또 디지털 광고 시장인데 최근에 이제 전 세계의 모든 광고 매체들 중에서 디지털 분야가 차지하는 비중이 60%가 넘었대요. 이렇게 돼버리니까 사람들 사이에서 이제 디지털이 대세가 된 건 좋은데 더 성장할 수 있냐. 이건 이제 마지막 세 번째가 아까 우리 테슬라 이야기를 했었지만 경쟁자들이 그동안 놀지 않았잖아요. 그러면서 치열한 경쟁들도 벌어지고 경합도 벌어지는 가운데 어떻게 본다면 사람들이 이제 성숙화된 시장에서 경쟁이 더 치열해지는데 경제 환경도 나빠지니까 어려운 거 아니야? 이런 이야기가 나온 게 아닌가 생각됩니다. 사실 이걸 여쭈려고 이제 설명을 다 들은 건데요. 그렇다면 서학개미 입장에서는 뭐 테슬라나 빵 너무 믿긴 한데 미워도 다시 한번 가야 되냐 올해 이걸 여쭙고 싶은데 제가 먼저 조사한 게 최근에 미국 경제 매체 CNBC에서 이런 걸 조사했더라고요. 월가에서 활동하는 400명의 전문가한테 올해 5개의 기술주에서 주식을 산다면 어떤 종목을 사겠냐라고 물었더니 아마존과 알파벳이 그 구글의 모회사죠. 구글이죠. 네. 그리고 아마존과 알파벳이 37%로 가장 높았고 그리고 테슬라가 17%. 그러니까 미워도 다시 한번 같아요. 이거 보면. 어떻게 보세요, 홍 박사님께서? 네, 저는 이렇게 기대가 높기 때문에 올해는 고생할 거라고 보는 쪽입니다. 고생할 거다. 왜 그런지 이제 제가 오늘 좀 준비해온 그림을 한번 보여드리고 싶은데요. 이 그림도 참 좋지만 제가 준비해온 그림 바로 미국 금리와 성장주. 그러니까 성장주가 뭐냐 하면 아주 가파른 경제 성장 속에서 매출을 증가시키는 기업들입니다. 저 빨간 선이죠. 저 성장주가 올라간다라는 것은 이제 뭐냐면 넷플릭스라든가 포항 기업이 좋은 거고요. 반대로 저 빨간 선이 내려간다. 그 밖의 기업들이 좋은 거죠. 앱슨 모바일이라든가 우리나라로 이야기하면 포스코 농심 같은 기업들. 이른바 약간 전통의 강자. 굴뚝주. 이렇게 볼 수 있는데 저 파란 선이 중요합니다. 저 파란 선이 뭐냐면 미국의 금리인데 세상에 2020년 0.5%가 4%가 되죠. 금리가 8배 올랐어요. 금리 8배 오르는 사이에 어떤 일이 벌어지냐면 성장주의 붕괴가 시작되죠. 왜 그런가? 우리가 방금 이야기했지만 이제 테슬라를 한번 이야기해 보자면 세계 시장을 다 장악해 버리겠다라는 그런 태세를 가지고 엄청나게 공격적인 투자를 하고 그리고 이익 내는 거 별로 신경 안 쓰고 투자자로부터 자금을 엄청나게 끌어모아서 주가가 오르기만 하면 증자했잖아요. 막 그런 식으로 달려가는 기업들 입장에서 갑자기 오르막이 생긴 거죠. 왜? 금리 상승이라는. 반면에 다른 기업들이나 또는 투자자들 입장에서 내가 은행 예금만 넣어도 4%인데. 그리고 또 현금 부자인 기업들 입장에서는 어떻겠어요? 나 거기서 들어오는 이익이 이자 이익만 해도 엄청난데 예금해 놓을래? 예금해 놓는 게 나은 그런 환경이 나올 때 다시 파란 선이 상승하는 시기. 예전에도 실제로 2017년이나 또 2020년처럼 저렇게 금리가 가파르게 오르는 시기에는 빨간 선으로 표시되어 있는 저 성장주들이 약세를 보이는 걸 볼 수 있죠. 그러면 올해는 어떻게 될 거냐? 2023년 금리 그렇게 쉽게 많이 빠질 것 같지는 않잖아요. 그러니까 떨어지더라도 천천히 떨어지지 뭐 예전처럼 다시 2%? 기대하기 어렵잖아요. 그렇다면 이렇게 높은 금리 환경에 아까 말씀드린 시장의 성숙, 경쟁이 치열해지는 문제, 그리고 경기 불안까지 겹쳐져 있는 상황이라는 걸 감안하고 우리가 아까 특히 팡기업에 대해서 투자자들이 어떤 생각을 가지고 있어요? 너무 기대가 높죠? 이미. 이렇게 65% 빠져도 사고 싶어 한다고. 그러니까 사랑에 너무 많이 빠져 있고 사람들이 그거에 대해서 몰입하면 거꾸로 이게 아직 시장의 바닥은 또는 시장의 추세적인 상승을 기다리시는 분들은 실망할 수도 있는 거죠. 그래서 이게 지금은 적극적인 저가 매수가 나오지만 실망 매물이 2023년에 나오지 말라는 보장이 없는. 제 생각에는 금리가 이렇게 높을 때에는 굴뚝주가 차라리 낫다. 굴뚝주 아니면 가치주. 가치주가 낫다. 그리고 전에 방송에서 이야기했지만 채권 투자도 한번 고금리니까 이렇게 말씀을 좀 드리고 싶습니다. 알겠습니다. 저 혼자였다면 이런 그래프 절대 안 봤을 거거든요. 이 크로스 의미 있는 거 저도 한번 유튜브로 다시 복습하면서 한번 잘 새겨보겠습니다. 성장주보다는 가치주나 또 채권이나 이런 걸 더 기본적으로 좀 생각해보자라는 말씀입니다. 지금까지 머니클래스 홍춘욱 이코노미스트와 이야기 나눠봤습니다. 고맙습니다. 감사합니다. 상클 라이프 매주 화요일 아침엔 여러분의 건강을 책임집니다. 자, 오늘의 주제부터 바로 만나보겠습니다. 새해 꿀잠 부르는 코골이 해결법.
이 코골이 흔한 잠버릇 중에 하나라고 생각하기에는 고통받는 분들이 적지 않습니다. 네, 새해 꿀잠 잘 수 있도록 오늘 코골이 타파 도와줄 분 모셨는데요. 이비인후과 전문의 최윤석 원장님 나오셨습니다. 안녕하세요. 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 주변에 이렇게 코골이 때문에 막 각방 쓰는 분들도 많고 이게 되게 심각한 가정 생활을 파탄내는 문제로 보는 분들도 많아요. 그래서 오늘 정말 이 소식 코골이 어떻게 하면 타파할 수 있을지 하나하나 살펴보도록 하겠습니다. 첫 번째 키워드 바로 보여주세요. 코골이는 코에서 나는 소리가 아니다. 이 소리는 손에서 입에서 나는 소리가 아니에요. 그건가요? 아니, 이름이 코골인데 코에서 나는 소리가 아니에요, 선생님? 그렇죠. 우리 보통 코골이가 이제 보통 이름이잖아요. 네. 근데 이게 코에서 나는 소리가 아니라 사실은 목에서 나는 소리입니다. 목에서? 네. 이게 이유가 여러 가지가 있는데 이제 그 중에 하나는 또 코가 나쁘면 목 쪽이 좀 나빠지는 경향이 있거든요. 이제 그런 원인도 있고 실제로 나는 소리의 위치는 코가 아니라 목에서 나는 소리입니다. 목이었군요. 근데 이게 혼자 잘 때는 사실 문제가 안 되다가 뭐 군대 갔거나 결혼 앞두고 이러면 이제 내가 정말 심각한 상황이었구나 이렇게 인지되는 경우가 많거든요. 네. 근데 진짜 심하면 탱크 지나가는 소리 이렇게 말도 해요. 설마. 이게 진짜인지 일단 아는 형님 저 예능 한 장면 보고 가실게요. 이다 생각하고 오늘 편안하게 자야 되는데 오늘 힘든 거 형님이 아는데 편안하게 자래 알겠지? 코를! 이게 뭐야 이거? 저기 황재성 그 개그맨이 이제 강호동이랑 같이 잤는데 강호동 씨가 이렇게 코골이 심하더라라는 걸 따라하는 건데 원장님 저게 영상이 과장이 아니고 실제 저 정도인 경우도 있나요? 네, 물론 이제 재밌게 하시려고 과장을 좀 하셨겠지만 네. 저거보다 심한 분들도 많이 있습니다. 네. 우리가 이 소리의 강도를 나타내는 그 정도가 데시벨이라는 단어를 쓰는데요. 예. 우리 보통 얘기하는 속삭이는 정도가 한 10데시벨, 20데시벨이라고 얘기했을 때 오토바이가 지나간다든지 아니면은 청소기가 이렇게 웅 하는 소리 이런 게 한 80데시벨 정도 되거든요. 네. 지하철이 들어오는 소리 얘가 한 80에서 90데시벨 정도가 되는데 실제로 코골이가 심하신 분들의 데시벨을 측정해 보면 80에서 100 사이가 나오기도 합니다. 지하철이 들어온 소리랑 맞먹는 소리예요? 그러니까요. 정말 심각하네요. 수면을 방해할 수밖에 없겠네요. 근데 제가 그 코골이가 심하면 옆에서 주무시는 분들이 난청을 겪는다는 얘기를 들은 적이 있어요. 그렇죠. 네. 그럴 수밖에 없는 게 생각해 보세요. 옆에 이렇게 누가 자고 있는데 내 귀에다 대고 지하철이 계속 들어오는 거예요. 와. 지하철이 계속 들어오게 여기에 진공청소기를 계속 밤새도록 돌리면 청력에 손상이 올 수가 있죠. 우리가 보통 밖에서 들어온 소리의 소음의 강도가 우리 산재를 방지하기 위해서 조금 조심하라고 하는 정도가 어느 정도냐면 80에서 85데시벨 정도를 하루에 4시간 이상은 듣지 말아라 이렇게 돼 있거든요. 근데 보통 잠을 자면 6시간, 7시간 이상 잠을 자게 되잖아요. 밤새도록 그 산재에 노출되는 그런 상황이 되는 거죠. 근데 이 코골이가 왜 생기는 건가요, 도대체? 그렇죠. 이제 이 코골이가 생기는 이유는 쉽게 설명드리면 우리가 이제 저녁에 잠을 잘 때 코나 입으로 공기를 들이마시잖아요. 네. 그 들이마신 공기가 폐까지 내려가는데 그 폐까지 내려가는 길 중에서 어느 부위라도 좁아져 있고 그게 떨릴 때 나는 소리가 코골입니다. 그러니까 예를 들어 공기가 지나갈 때 이건 코골이고 네. 그게 이제 더 심해지면 무호흡증이라는 게 생기는 거죠. 그러니까 이렇게 쉬는 거. 이건 이제 무호흡증이 되는 겁니다. 그래서 잠깐 멈추는 네, 거예요? 그 기도의 어느 부분이 좁아져 있을 때 생기는 게 코골입니다. 좁아져서. 근데 이제 술을 마시고 자거나 아니면 뭐 아주 피곤할 때만 코를 고는 분들이 있어요. 그러니까 매일 고지는 않지만 자기 몸이 어떤 컨디션이 나빠졌을 때 코를 고는 이렇게 조건형으로 되는 그런 경우도 있나요? 그렇죠. 그 이제 코를 고는 원인이 되게 여러 가지가 있는데요. 아까 말씀드렸던 코에서부터 폐까지 가는 길 중에 해부학적으로 막혀도 그럴 수가 있지만 사실 뭐 노화 현상이라든지 이런 것 때문에 근육의 톤이 떨어지면 그러니까 우리가 근육의 톤이 단단하게 탁 달라붙어 있으면은 덜 떨리는데 근육이 늘어지면 떨리면서 소리가 나는 거죠. 그래서 예를 들어 술을 마신다든지 내가 몸이 너무 피곤하다든지 이럴 때는 그 근육의 톤이 떨어지거든요. 그렇기 때문에 어떤 상태에 따라서 나는 어떤 때만 코를 골아 이렇게 얘기하시는 분이 있을 수 있습니다. 그렇군요. 근데 또 아이들도 코를 고며 자는 경우가 있어요. 아이들도 뭐 같은 이유에서 생기는 건가요?
조금은 다른데요. 그러니까 크게 봤을 땐 같습니다. 우리가 코를 고는 원인은 크게 보면 해부학적으로 아까 말씀드렸던 코에서부터 폐까지 문제가 생겨야 되거든요. 네. 그러니까 코에 뭐 예를 들어 가운데 있는 기둥인 비중격이 휘었다든지 그 위에 비밸브가 협착이 됐다든지 뭐 비염이 있다든지 축농증 이렇게 코 쪽이 막혀도 문제가 생길 수 있고요. 그 아래쪽에 내려와서는 혀가 너무 크다든지 목젖이 너무 늘어졌다든지 아니면 뭐 편도선이 크다든지 뭐 이런 것들 때문에 코를 골 수가 있습니다. 근데 아기들은 소아의 경우에는 그런 길이 막혀서 오는 경우도 있지만 대개 성장이 17세, 18세가 되기 전까지는 목 안에 편도선이랑 아데노이드라고 하는 코 뒤쪽을 막아주는 면역기관이 있거든요. 걔네가 너무 커졌을 때 길이 좁아지는 경우가 대부분입니다. 그래서 어른들하고는 조금 차이가 있긴 합니다. 아, 그렇군요. 원인이 참 다양한데 자, 그렇다면 치료와 예방이 가능할지 다음 키워드로 만나볼까요? 오, 코골이, 잠버릇인데 꼭 치료를 해야 할까? 하긴 이게 심각하지만 않으면 꼭 치료를 해야 할까요? 그렇죠. 이게 이제 자기 중심적으로만 생각하시는 분들이 뭐 옆 사람이 괴롭지 내가 괴롭나? 뭐 이렇게 얘기하시는 분들이 있거든요. 근데 이제 문제는 코를 고시는 분들이 거의 대부분이 수면 무호흡증, 조금 전에 말씀드렸던 그 무호흡증이 동반된다는 겁니다. 이게 왜 문제가 되냐 하면 사람이 저녁에 잠을 자는 이유는 사실은 쉬면서 머리랑 몸이 그 다음날 활동할 수 있는 상태를 만들려고 하는 거거든요. 근데 무호흡증이 동반이 되면 쉽게 말하면 내 몸에 산소가 필요한데 산소가 안 들어가는 거예요. 그러니까 몸도 잘 못 쉴 뿐더러 또 머리로 가는 산소량이 적어지기 때문에 그에 동반된 여러 가지 문제가 올 수 있죠. 예를 들면 머리로 가는 산소량이 적어지니까 어떻게 되겠어요? 몸에서 피를 더 많이 돌리려고 노력을 하거든요. 그러니까 심장에 무리가 가는 거죠. 그러니까 심혈관 질환, 고혈압, 뭐 뇌졸중 이런 문제들이 올 수가 있고요. 또 하나는 저녁에 산소 공급이 잘 안 되니까 머리가 못 쉬는 거예요. 그러면 그 머릿속에는 약간 찌꺼기 같은 단백질이 베타 아밀로이드라는 게 생기거든요. 우리가 활동을 하면. 그게 저녁에 자면서 사라져야 되는데 녹아 나와야 되는데 그게 못 녹아 나와요. 그러니까 그게 쌓이다 보면 이제 치매가 생기는 경우도 있고요. 되게 심각한 게 확장이 될 수 있네요. 그렇죠. 이제 어른들 같은 경우는 이제 그 다음 날 저녁에 잠 못 자면 어때요? 다음 날 일하기 좀 피곤하잖아요. 그래서 무기력하게 되기도 하고 뭐 낮에 기면증도 오고 낮잠도 많이 자게 되고 특히 어린이 같은 경우에는 소아의 경우에는 이 학습 저하라든지 뭐 성장이 조금 발달이 덜 된다든지 왜냐하면 저녁에 잘 때 성장 호르몬이 나오는데 그게 안 되니까 또 발달에 장애가 온다든지 이런 여러 가지 문제가 올 수 있습니다. 그러면 치료가 필요한 코골이인지는 어떻게 좀 자가 진단할 수 있을까요? 이게 되게 주변에서 먼저 압니다. 그러니까 그 저희 병원에 오시는 환자분들을 보면 이 사람이 숨을 안 쉬어요. 이러고 오시는 경우가 있거든요. 사실은 코골이 때문에 주변 사람들이 얘기를 하는 경우가 더 많긴 한데 본인이 체크할 수 있는 것 중에는 예를 들어 저녁에 충분히 잠을 잤다고 생각함에도 불구하고 그 다음날 하루 종일 무기력하다든지 아니면 낮에 나도 모르게 너무 심하게 낮잠을 자게 된다든지 그다음에 우울감이 생긴다든지 어떤 의욕이 좀 떨어진다든지 뭐 발기부전이 온다든지 뭐 또는 저녁에 그렇게 잠을 못 자고 낮에 자기 때문에 또 밤에 잠을 못 잔다든지 이런 여러 가지 생활 패턴이 깨지는 것들이 생깁니다. 그래서 그런 것들이 두세 가지라도 있다고 하면 그때는 병원을 찾아보시는 것이 더 도움된다고 생각합니다. 다음 키워드가 또 준비되어 있는데요. 그 키워드 넘어가기 전에 짧게 코골이 수술해도 재발할 수가 있나요? 코골이 수술한 다음에 재발한다는 분들이 꽤 있으신데요. 그거는 정확한 적응증을 찾지 못해서 그런 겁니다. 그러니까 코골이 치료를 크게 보면 기계를 쓰는 게 있고 수술을 하는 방법이 있거든요. 근데 이제 그거를 정확하게 구분하기 위해서는 수면다원 검사라는 검사를 해서 이 사람의 해부학적인 문제가 있는지 다른 문제가 있는지를 파악을 해서 치료 방침을 결정을 해야 되는데 무작정 뭐 목젖을 잘라내는 수술을 예전에는 그런 수술을 코골이 수술이라고 했거든요. 20년 전에는. 근데 그런 수술만 하는 게 아니라 원인을 찾아서 그 기계를 쓰든 아니면 코에 문제가 있으면 코 쪽을 해결해 주든 이런 것들을 동반해야 정확하게 치료를 할 수가 있습니다. 네, 이제 마지막 키워드 남았는데요. 마지막 키워드 바로 함께 보시죠. 자기 전에 따라하는 코골이 운동법. 오, 코골이도 운동으로 막을 수 있어요? 그렇죠. 제가 그 처음에 말씀드렸지만 코골이라고 하는 거는 어떤 부분의 그러니까 부분이 좁아져 있어서 떨려서 나는 소리잖아요. 대부분은 목에서 난다고 말씀을 드렸죠.
그 목에 있는 게 제일 큰 부분이 혀입니다. 혀. 근데 우리가 혀를 운동을 어떻게 하느냐? 네. 우리 사실 그 운동할 때는 이렇게 막 움직이는 동적 운동도 있지만 하고 힘을 주는 정적 운동도 있거든요. 버티는 약간 이런 거. 그렇죠. 그걸 하는 겁니다. 그래서 근육을 튼튼하게 만들어주는 건데 쉽게 설명을 드리면 이게 윗니고 이게 아랫니면 그 혀를 윗니에 대고 힘을 준 다음에 입 천장을 이렇게 쓸어내는 겁니다. 목 가까이로 이렇게. 그렇죠. 그러니까 혀를 이렇게 입 천장을 자꾸 쓸어주는 거예요. 힘을 준 상태로요? 그렇죠. 힘을 준 상태에서 힘을 딱 혀에 준 상태로 이렇게 당겨주는 거예요. 그다음에 최대한 뒤로 당기나요, 목젖. 그렇죠. 그다음에 아랫니에도 똑같이 대고 힘을 계속 주는 건데 힘을 줄 때 잘 힘이 안 들어가면 혀를 딱 대고 이렇게 20번. 네. 그렇게 하면 혀에 힘이 들어가거든요. 그래서 혀에 계속 힘을 주는 게 코골이 혀 운동인데 그게 어려우시면 혀를 끝까지 내밀어서 코를 만져주시면 됩니다. 이렇게 그래서 끝까지 내밀어서 한번 내밀어 보세요. 그래서 코를 한번 그렇죠. 어릴 때 그거를 유지하는 거예요. 그렇죠. 그러니까 코 근육을 길러야 되는군요. 어릴 때 많이 했잖아요. 이게 어디까지 다냐고 친구들이랑 맞아. 대결 많이 했거든요. 이게 다 코골이에 도움이 되는 그러네. 운동이네요. 대결을 친구들끼리 해야겠다. 그거를 코를 만지려고 하는 그 자세를 20초 정도 유지해 주시면 돼요. 시간 나는 대로 아침, 점심, 저녁 3번 정도 하시면 도움이 될 수 있습니다. 선생님, 아주 짧게 이 입이나 뭐 코에 테이프 붙이는 경우도 있고 세정 스프레이 뿌리는 경우도 있고 또 노래 연습을 하면 코골이 개선이 된다는 얘기도 있더라고요. 이런 거는 맞는 건지 한 번만 점검해 주세요. 일부는 맞고 일부는 틀리는데요. 네. 첫 번째 노래 연습하는 거는 도움이 될 수 있습니다. 왜냐하면 조금 전에 말씀드렸던 혀 운동이랑 같은 거죠. 자꾸 목을 사용을 해서 그 근육을 좀 튼튼하게 하면 아무래도 덜 떨리게 되기 때문에 도움이 되고요. 우리 테이프를 사용해서 코골이를 예방하려고 하시는 분들이 있는데 테이프 중에 이 코 위에다 붙이는 테이프가 있어요. 그거는 도움이 확실히 될 수 있는 분들이 있습니다. 왜냐하면 코가 막혀 있는 것 중에 비밸브라는 게 막혀 있을 때 그 테이프로 살짝 들어주면 그 공기가 잘 들어가게 돼서 그거는 도움이 되고 크게 위험하지 않은데 가끔 입에다 붙이고 주무시는 분들이 있거든요. 입을 닫아서 코로 숨을 쉬게 만들려고 하시는데 그거는 깨 있으실 때만 하는 게 좋습니다. 왜냐하면 코가 나쁠 때 입으로 보조적으로 숨을 쉬는 거기 때문에 코 상태가 좋지 않은 상태에서 입을 닫아버렸을 때는 숨이 들어갈 길이 없을 수도 있거든요. 그래서 너무 단단하게 어른들 같은 경우에 붙였다가도 답답하면 떼지지만 어린아이들 같은 경우는 입을 테이프를 막는다든지 이런 거는 조금 피해 주셨으면 합니다. 알겠습니다. 오늘 이 내용 잘 다시 복습하셨다가 새해에는 꿀잠 주무시길 바라겠습니다. 지금까지 이비인후과 전문의 최윤석 원장님이었습니다. 고맙습니다. 고맙습니다. 오늘도 전국에 강추위가 몰려오겠습니다. 서울의 아침 기온이 영하 9도까지 뚝 떨어지고 체감온도도 2에서 5도가량 낮아서요. 추위에 대비 단단히 하셔야겠습니다. 중부 내륙과 경북 내륙 곳곳에는 한파특보가 발효 중입니다. 한파경보가 내려진 경기도 파주의 아침 기온은 영하 19도, 강원도 철원은 영하 18도까지 떨어져 매우 춥겠고요. 체감온도는 이보다 더 낮아지겠습니다. 오늘은 북쪽에서 찬 공기가 들어오면서 전국이 대체로 맑고 쾌청한 하늘 보이겠습니다. 오전까지 전라 서해안과 제주 산지에만 눈날림이 있겠습니다. 한편 눈비 소식 없는 동쪽 지역은 건조특보가 확대 강화됐습니다. 동해안 지역뿐만 아니라 경북 내륙에도 건조주의보가 발효됐고요. 당분간 별다른 비 소식은 없어서 대기는 건조하겠습니다. 현재 기온 한번 보시면 서울, 대전 영하 9도, 전주 영하 7도까지 뚝 떨어졌고요. 한낮에는 서울 0도, 춘천, 청주 1도까지 밖에 오르지 못하겠습니다. 이번 강추위는 모레까지 이어지겠고 금요일에는 오후 들어 강원 영동을 제외한 중부지방과 호남에 비나 눈이 내리겠습니다. 날씨였습니다. 네, 이 코골이 예방하는 혀 근육을 길러주는 운동, 이렇게 혀를 코에 닿는 거 꼭 해보시기 바랍니다. 어제 이어서 오늘 오전 10시 30분부터 서울 지하철 삼각지역에서 전국 장애인 차별철폐연대 시위가 예정돼 있습니다. 네, 이동하실 때 참고하시기 바라고요. 법원의 조정안을 두고 서울시와 장애인 단체 사이의 갈등이
계속 번지고 있는데 빠른 시일 내에 타협점을 찾고 갈등이 풀리기를 바랍니다. 네, 이 정치 사회적으로도 그렇고 우리 일상에서도요. 올해는 정말 이 갈등보다는 배려, 양보 뭐 이런 뉴스를 저희가 좀 많이 전해드렸으면 좋겠습니다. 네, 내 토끼, 네 토끼. 서로 함께 노력해서 두 마리 토끼 다 잡을 수 있는 한 해가 되길 바라면서 화요일 상암동 클래스 마치겠습니다. 네, 오늘도 상클하세요.